ตำบลมะกอก หน่วยเผยแผ่ศีลธรรมของกรมการศาสนากระทรวงวัฒนธรรม น้อมนำเอารายก๋านนี้ มาอู้มาเอิ้นมาเจริญพร มาเป๋นปฏิภรณ์ย้อสนองตอบ ในน้ำธรรมกำสอนก่อนเข้าสู่นิทราประจ๋ำเมื่อค่ำยามคืนของวันนี้ เป๋นวันปุ๊ด ตี้หมู่เฮาเหล่าเจ้าข้า ได้มีโอกาสได้สะดุ้งตื่นมืนต๋า ทำภาระธุระหน้าตี้ วันนี้ก็เป๋นวันปุ๊ดตี้ 25 เดือนสิงหาคม พุทธศักราช 2564 เดือน 11 เหนือ เดือน 9 ใต้ แฮม 2 ค่ำ ฟ้าตี๋แสงเศษ 7 ภาระดูใด กิจก๋านใดตี้ทำก็คงจะเป๋นตี้เรียบร้อย บางทีก็เป๋นงานค้างๆ อากูลนะ แต่ทั้งนี้ทั้งนั้นมันเป๋นเรื่องยาก แต่สามารถเป๋นไปได้ บ่ใจ้เป๋นไปบ่ได้ก็ต้องทำ น้ำธรรมกำสอนเป๋นส่วนนึ่งตี้เป๋นอาหารใจ๋ หื้อบรรดาญาติโยมมีความคิด มีวิริยะภาคเพียร มีก๋านเฮียนฮู้ นำไปเป๋นข้อปรับปรุงเปลี่ยนแปลงแก้ไข ในก๋านดำเนินชีวิตของเฮาต้านตังหลาย 84,000 พระธรรมขันธ์ เฮาสามารถรังสรรค์แยกแยะ เอาเรื่องตี้ดี เรื่องตี้เป๋นมงคล เรื่องตี้ทำแล้วบ่เป๋นตี้เดือดร้อนฮ้อนใจ๋ เรื่องตี้บ่เป๋นความใค่ ความอยากตังหลาย เปิ้นบอกว่ากิเลสตัณหาตั๋วหนานี้เล่า มันจั้งเป๋นเจ้าอยู่เหนือจิตใจ๋ ปล่อยหื้อล่วงล้ำเข้าตั๋วของใผ จั้งลุกเป๋นไฟเผาไหม้หมดเกลี้ยง เกียรติกามเงินทอง ปาหมองหม่นเมี่ยง โลภลู่เอนเอียงหลิ่งจ้าย กึ๊ดแต่เลิศหรู สวมบทผู้ฮ้าย เอาโต้ษแปดป้ายเปื้อเงิน หลงลืมธรรมะ ไก๋ตางเหลือเกิน ไก๋ตางเหลือเกิน สนุกเพลิดเพลินเลินเล่อหลิ่งลู่ ลืมเกียรติยศตั๋ว บ่หวังกอบกู้ หลงในตั๋วกูเลิศล้ำ ยอมเสียศักดิ์ศรี ราคีเสื่อมซ้ำ เหมือนดั่งเหยียบย่ำตั๋วเอง อำนาจขาดหลัก ชอบมักเต็กเต๋ง บ่กั๋วหวั่นเกรง อาชญาแบบเบ้า ก็กั๋ว ก็เพราะตั๋วไก๋ กำสอนพระเจ้า บ่กึ๊ดจักเอามานบ แม้มีเกียรติสูง บ่มุ่งทวนทบ ก็จบเกมได้นอนาย ครอบงำตั๋วแล้ว จักปาเสียหาย กิเลสเป๋นนาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อันเนี้ยญาติโยมวลีคำกลอนสอนจิต สะกิดใจ๋หื้อเฮาต้านตังหลาย พิจารณา เปิ้นบอกสมัยโบราณสืบสานแต่เก๊า ย้อนเถิงคนเฒ่าบ่าเก่ามาหลัง เปิ้นนั้นขี้จิ๊บ่จ่ายกิ๋นหยัง เก็บหอมสตางค์ไว้จ่ายวันหน้า ตึงก๋านแต่งตั๋วเครื่องครัวเสื้อผ้า เวลามีงานบ้านวัด นุ่งสิ้นดอกลายบ่ได้เคร่งครัด แต่งจัดดอก จะแต่งจัดของเปื้อเกียมงาน ป้อจายเก่งล้ำลายอำจักสาน ของกิ๋นของตานจัดเกียมไว้หั้น เสื้อผ้าชุดเดียวเตียวก้อมมอกอั้น หม้อห้อมนุ่งมันจ๋นแล้ว แม่ญิงเสื้อต๋า ตัดทรงแอวแค้ว สดใสผ่องแผ้วมีวัน บ่เลือกสีมัก อังคารพุธจั๋นทร์ ศุกร์ผัดใส่มัน หื้อเปิงถูกต้อง วันพุธสีเขียวบ่ได้เกี่ยวข้อง วันผัดเหลืองทองเลือกซื้อ สีใดเปิงใจ๋ก็ไปฟั่งยื้อ ใส่หื้อมอกได้ปองาน จักเก่าใหม่นั้นใผเถิงบ่ถาม บ่มาขอความเหมือนบ่าเดี่ยวนี้ วัดตี้น้ำก๋าน งานดีบอกจี้ ยกย่องว่าดีพร้อมครบ ฮู้จักไหว้สา วันตากราบนบ เคารพผู้ตี้ดีงาม บ่สร้างภาพไว้หื้อได้สอบถาม ชั่วดีเลวทราม เอางามอวดหน้า คนสมัยนี้อวดใหญ่เก่งกล้า ชอบเอาคนมาแวดล้อม เยียะเวียกเยียะก๋าน ต้องได้ซักซ้อม เยียะเหมือนอย่างได้ทำจริง โชว์หื้อเขาฮู้ว่ากูนี่หนิง ตึงจายตึงญิงแข่งขันเอาหน้า ตึงของแต่งตั๋ว เครื่องครัวเสื้อผ้า ทั้งของเซาะหาซื้อมาเกียมไว้ อาทิตย์สีแดงเอามาแต่งใจ๊ จันทร์แต่งเหลืองได้ว่าดี 7 วันมีพร้อมเกียมไว้ครบสี แต่ก่อนบ่มีอย่างอี้เน่อเจ้า ยังตันได้หันเปิ้นหมู่คนเฒ่าแต่งเขา เขาแต่งสีกรมไปวัด งานศพคนต๋ายใผบ่เคร่งครัด ใส่กรมผืนหั้นไปงาน ถ้าบ่เจื้อตุ๊ไปถามอุ๊ยหนาน สมัยโบราณมันเป๋นจาอี้ เก็บเงินใส่ถุง บ่หื้อเป๋นหนี้ จ๋นปอมั่งมีเหลือเป้อ จ๋นเป๋นเศรษฐีมั่งมีเงินเต๊อ ใผก็บ่เง่อชื่นชม ซื้อไฮ่นาไว้บ่ได้ขี่ขม เขานั้นนิยมยกย่องคนเฒ่า ไฮ่นาฮักษามาเถิงลูกเถิงเต้า ได้เอาขายไปบ่ค้าง ตี้ได้อู้จ๋า ได้ใจ๊มาหักล้าง ยกขึ้นมาอ้างหื้อฟัง กึ๊ดฮอดป้ออุ๊ยรุ่นเก่าปางหลัง หมู่เฮาก็ยังขว้างทิ้งบ่ได้ ถ้าเปิ้นอยู่หันมันคงนั่งไห้ มึงเขาเป๋นใดบ่ละ ชอบไปซื้อกิ๋นตึงข้าวตึงน้ำ เจ๊าแลงมืดค่ำตึงคืน เงินทองจ่ายใจ๊บ่ได้ขัดขืน อุ๊ยถ้าจะมื่น ลื่นแต่บ่าล่า เซาะกุ้มก้ากิ๋น และซื้อเสื้อผ้าบ่มีปัญญาเก็บไว้ ถ้าแก่ตั๋วมาจักหาไหนใจ๊ อุ๊ยถ้าจะนั่งไห้เสียดายเงิน ถ้าแก่ตั๋วมาจักหาไหนใจ๊ อุ๊ยถ้าจะนั่งไห้จักเสียดายเงิน ข้าวเพลิดเพลินขอจบเต้าอี้ก่อนและนายเหย ญาติโยมสาธุชน อันนี้เป๋นเรื่องของคนบ่าเก่า เล่าหื้อคนสมัยก๋างนำมาอ้างหื้อญาติโยมได้ฟัง ฟังแล้วเป๋นจาใด ต๊ายรายก๋านก็โทรศัพท์ทักทายกั๋นมาเน่อ กึ๊ดดีทำดีเป๋นกิจวัตร จริงใจ๋ซื่อสัตย์เป๋นนิสัย ใจ๋บ่ใจ๋คดทรยศ ลืมบุญคุณใผ จักอยู่ตี้ไหนทำอะหยังก็เจริญ และก็เจริญ ทำเต๊อะความดี ใผจักหันบ่หันก็จ้างเปิ้น ว่าง่าวจ้างเต๊อะ ว่าเซอะจ้างเขา ศีลธรรมกรรมฐานในใจ๋ของเฮา บ่ไหวหวั่นเซิ่ง บ่เซิ่งบ่เนิ่ง อย่างน้อยๆ ทำแล้ว หัวใจ๋ยิ้มแย้มยิ้มย้วย เต้าอี้ก็ปอแล้ว จุดเปลี่ยนของอนาคตอยู่ตี้ฮู้จักกึ๊ด จุดเปลี่ยนของชีวิตอยู่ตี้ก๋านศึกษา จุดเปลี่ยนของใจ๋คนอยู่ตี้ก๋าลเวลา จุดเปลี่ยนของโจคจะต๋าอยู่ตี้ใจ๋ตั๋วใจ๋ต๋นนะ อย่าหลงตั๋วเอง อย่าประมาท กึ๊ดว่าต๋นดีแล้วเก่งแล้ว เพราะเหนือฟ้ายังมีฟ้า หรือเหนือฟ้ายังมีไม้โท พอเถิงจุดนึ่งประสบก๋ารณ์ชีวิต จักสอนเฮาว่า บ่มีชัยชนะใดตี้จักสร้างความสุข ความอบอุ่นจิตใจ๋ได้เต้าก๋านชนะจิตใจ๋ตั๋วเฮาเอง อันเนี้ยเป๋นวลีกำกล่าว บัณฑิตชนคนแต่ก่อนเปิ้นกล่าวกั๋นเอาไว้ นึ่งนำมาพิจารณา ญาติโยม สาธุชนท่านผู้ฟังตังหลาย ทุกๆ วันจักมีสิ่งมากระทบใจ๋เฮาเหมือนลมตี้พัดผ่าน มีตึงฮ้อน มีตึงหนาว มีตึงเย็น มีตึงอบอ้าว สิ่งตี้มากระทบก็เช่นกั๋น มีตึงเฮาชอบ และก็บ่ชอบ ถ้าชอบก็ถูกใจ๋ ไหลลื่น ไหลลิดลิด ไหลลิ่งลิ่งล่อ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 ง ถ้าบ่ชอบใจ๋ก็ตึกตึกตักตัก อึอึอะอะ เป๋นกุ๊กกุ๊กกุ๊มะมะ ถ้าบ่ชอบใจ๋ก็เป๋นตุ๊กข์ เฮาควรมีสติคอยระวังป้องกั๋นใจ๋เฮา บ่หื้อตุ๊กข์ต๋ามสิ่งตี้มากระทบใจ๋เฮา และบ่ดีใจ๋นักเกินไป เพราะว่าสิ่งนั้นน่ะมันอาจจะเปลี่ยนแปลง เปลี่ยนแปร แล้วก็แปรเปลี่ยนไปเรื่อยๆ เพราะฉะนั้นญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย ถ้าขาดสติโอกาสตี้จิตจะว้าวุ่น จะวุ่นวาย ก็จะทำหื้อเฮาต้านตังหลายเศร้าซ้อย เศร้าโศก อย่างเถิงวันนี้บางคนเฮาตั้งข้อสังเกต โอ้ย บางคนก็เป๋นปัญหากับลูกกับเต้า บางคนก็เป๋นปัญหากับสามีกับภรรยา บางท่านก็มีปัญหากับลูกน้องป้องปาย ซึ่งสิ่งต่างๆ เหล่านี้เป๋นสิ่งตี้เฮาจ๋ำเป๋นจะต้องทำใจ๋ ทำใจ๋เท่านั้นน่ะ จิตใจ๋เฮาเถิงจะได้สบายสบาย ถ้าเฮาบ่ทำใจ๋ก็เป๋นปัญหา เป๋นตี้ระวุ่นระวือ ระวุ่นระวายเหมือนกั๋นหมดนะ ฉะนั้นทุกคนต้องทำใจ๋ ใจ๋ดีได้ไหว้พระพุทธ ใจ๋บริสุทธิ์ได้ไหว้พระธรรม ใจ๋บ่เศร้าบ่มืดบ่มัวบ่ดำ ก็เป๋นใจ๋ตี้ได้สว่างกระจ่างแจ้งเป๋นลำดับไป เพราะฉะนั้นเฮาต้านตังหลายมีโอกาสได้สร้างสิ่งตี้ดีตี้งาม ตี้เหมาะตี้ควร ชีวิตเฮานั้นเป๋นชีวิตตี้มีค่า เพราะฉะนั้นสิ่งตี้ลึกและตื้นตี้สุดในโลกก็คือน้ำใจ๋ สิ่งตี้กว้างและแคบตี้สุดในโลกก็คือใจ๋ของคน สิ่งตี้ใก้และไก๋ตี้สุดในโลกนี้ก็คือสายต๋าของคน สิ่งตี้ใหญ่และน้อยตี้สุดก็คือช่องว่างระหว่างใจ๋ สิ่งตี้หนักและเบาตี้สุดในโลกนี้ก็ท่าทีสีหน้าตี้มอบหื้อกั๋นและกั๋น สิ่งตี้สวยและอัปลักษณ์ตี้สุดในโลกนี้ก็คือจิตวิญญาณ สรรพสิ่งในโลกเดิมทีปราศจากความผูกพันต่อกั๋น แต่เป๋นเพราะเฮาต่างมีใจ๋หื้อแก่กั๋น ความผูกพันจึงก่อเกิด สรรพสิ่งในโลกเดิมทีมีน้ำใจ๋ต่อกั๋น แต่เป๋นเพราะเฮาต่างหมางเมินต่อกั๋น จึงแล้งน้ำใจ๋ต่อกั๋น ชีวิตคือพลังแห่งก๋านสะท้อนย้อนกลับ คุณหื้อสิ่งใดไว้ บ่ว่าจาตินี้จาติหน้า ก่อนหน้าก่อนหลัง เฮาปลูกสิ่งใดย่อมเก็บเกี่ยวสิ่งนั้น นั่นเป๋นกฎตี้บ่อาจจะหลีกเลี่ยงได้ หื้อด้วยสติ ฮับด้วยสติ เพราะบ่มีสิ่งใดบังเอิญทั้งนั้น อันเรื่องทรัพย์สิน จ้างกิ๋นจ้างใจ๊ มันก็อยู่ได้บ่ใค่มีหยัง ว่าเศรษฐกิจว่าผิด ฝืด เหมือนติดตังเซาะหาสตางค์หยังยากแต๊ใบ้ ฝืดเคืองแต๊หนา หาไหนบ่ได้ เซาะหาตางใดก็กับ แต่ขออู้จ๋าหื้อมายอมฮับกับก๋านใจ๊จ่ายด้านเงินทอง หันหยังก็ซื้อจ๋นมือปอถอง ก็ยังบ่ลองห้ามใจ๋พ่องเจ้า แต่สิ่งสำคัญอาหารคาบข้าว มันอยู่ตี้เฮาตังนั้น มีน้อยก็กิ๋นนัก มักหวังมีจั๊น เขาเลือกเล่าหั้นรวยเงิน รายได้น้อยนิดยังกึ๊ดจ่ายเกิน แอ่วเล่นเพลิดเพลินเอาเงินไปเสี้ยง ไปล่นตวยเขากระเป๋าปอเกลี้ยง ก็บ่ฮู้จักเพียงพอไว้ อันใดจ๋ำเป๋นเจ๊าเย็นต้องใจ๊ ขอหื้อต้านได้กึ๊ดดู ขอเตื๋อนเอาไว้นิด อย่าไปติดหรูเงินไหลลงฮู บ่อยู่ก้ำบ้าน เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย เรื่องเหล่านี้เป๋นเงินทองเฮาหาตลอดชีวิต จะไปฟั่งคิดยกหื้อลูกหลาน เลี้ยงเขาใหญ่แล้วจบได้เยียะก๋านเป๋นดีมีงาน รถบ้านครบถ้วน ควรเก็บฮักษาเวลามันจ้วน เจ็บป่วยขึ้นมาเดือดร้อน เก็บไว้กับตั๋วมันได้ปิ๊กย้อน อายุแก่ค่อนมาเติง ยกหื้อเขานั้นบ่ป่วยไข้มาเถิง ลูกหลานมันเจิงบ่ใค่มาใก้ ความฮู้ก็สูง เงินทองก็ได้ ป้อแม่ต้องไปงอนง้อ ไปขอเงินเขาลางเตื้อปอท้อ โดนลูกอู้ย่อเจ็บใน ประหยัดพ่องเต๊อะว่าลูกบ่ไหว ไปฮอดยังไป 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 หาหมอเงินเสี้ยง เก็บเงินฮักษาอย่าหื้อหมดเกลี้ยง หื้อเขามาเคียงใก้ชิด สมบัติหลักฐานมากมายหรือนิด ฟั่งกึ๊ดแบ่งหื้อเขาไป เก็บไว้จ่ายใจ๊เมื่อบ่มีใผ เขาได้ของไปจ้างมา จ้างบ่มายื้อ รอเถิงเวลาก้อยจ๋ายกหื้อ หรือทำพินัยกรรมเอาไว้ เงินเฮาฮิหาฮักษาไว้ใจ๊ ฟั่งด่วนแบ่งหื้อลูกยา เขาจะละทิ้งนอนกิ้งเหมือนหมา มันมีแต๊นา เน่อจ๋าบอกหื้อ เน่อจ๋าบอกหื้อ อันเนี้ยญาติโยมท่านผู้ฟังตังหลาย เฮาต้านตังหลายเป๋นผู้ฮู้ เป๋นผู้ตื่น เป๋นผู้เบิกบาน มีธรรมะเป๋นก๋านพัฒนาจิตใจ๋ เป๋นผู้บ่มีภัยเข้ามากระทบ ต้องมีเครื่องกั้น เครื่องเกิ่ง เครื่องบัง เครื่องหลีก เครื่องเว้นนะ ในเรื่องนี้จะได้อู้เรื่องของนางปตาจารา ไปแต่งงานกับสามีตี้เป๋นคนฮับใจ๊ ย้ายไปอยู่ต่างถิ่น เวลาล่วงเมิน ล่วงเกินเมินไปมา นางได้เกิด นางได้มีต๊องใก้จะเกิดลูก โดยธรรมเนียมคนอินเดีย ก๋านตี้แม่ญิงจะเกิดลูกต้องไปบ้านผัว ในตี้สุดก็บ่เถิงสักกำ ไปเกิดลูกระหว่างตาง ลูกตี้สองก็เหมือนกั๋น เพราะฉะนี้ทั้งนั้นก็ถือว่าเป๋นวิบากกรรมเขา ในตี้สุดก็จะลักหนีไปในบ้าน ขณะนั้นสามีก็ตวยไปตันพอดี นางก็เลยหื้อสามีไปตัดใบไม้เพื่อจะมาเป๋นตี้ปูฮองละอ่อน เตจะกรรมโลกกรรมเก่าของสามีก็บ่ฮู้ สามีเดินไปตัดใบไม้ตี้จอมปลวก ตัดตี้ใบไม้ สามีไปตัดนั่นก็งูก็เลยฉกหรือกัดต๋าย ขณะตี้ภรรยาก็คลอดลูกคนตี้สองพอดี นางฮู้ข่าวสามีต๋าย นำความเสียใจ๋มาสู่ตนเองอย่างใหญ่หลวง ป้อละอ่อนก็ต๋าย ลูกก็เกิด แต่พอคลายความจางก็ได้ เพราะว่าแก้วต๋าดวงใจ๋อยู่ตี้ลูกตึงสอง นางก็เลยจะปาลูกตังสองปิ๊กบ้าน แต่ก๋านเดินตางต้องข้ามน้ำข้ามห้วย เหวเลี้ยวลึกนะ มาแต่จะปาลูกตังสองข้ามไปพร้อมกั๋นก็บ่ได้ เพราะนางก่ำลังคลอดลูก ไปบ่เมิน แฮงก็บ่ปอมี นางก็เลยกึ๊ดว่าจะทำอย่างใดดี ก็เลยตัดสินใจ๋ตี้จะเอาลูกคนน้อยข้ามไปก่อน ก็เลยหื้อลูกคนใหญ่ยืนรอฝั่งน้ำแหมข้างนึ่ง พอเอาลูกคนน้อยไปแล้ว ฝั่งปู๊นแล้ว เอาใบไม้ปูฮองไว้เหมือนชิ้นเนื้อตี้อยู่ในใบต๋อง ก็เดินข้ามแม่น้ำไปเพื่อจะมาฮับลูกคนตี้สองแถม ขณะเดียวกั๋นนั้น นางก็เหลียวไปหันเหยี่ยวก่ำลังจะบินลงมาโฉบลูกน้อยของต๋น ก็เลยยกมือตึงสองเพื่อจะไล่เหยี่ยว แต่ขณะเดียวกั๋นยกมือตึงสองข้าง ลูกบ่าวคนโตก็หันแม่ยืนยกมือกวัก ก็นึกว่าแม่หื้อลงไปหาเลยเนาะ ก็เลยลงน้ำไปก็ปั๊ดน้ำปั๊ดหายซบหายสอยไปเลยนะ ก็เลยโดนน้ำปั๊ดหลายไปหายแซบต่อหน้าต่อต๋ากับนะ แม่ก็โดยตี้แม่ก็จ้วยอะหยังบ่ได้ตึงสองคน เพราะแม่อยู่ระหว่างก๋าง นึกเถิงลูกคนน้อยเหยี่ยวก็เอาไปกิ๋นเหีย นึกเถิงลูกคนใหญ่น้ำก็ปั๊ดไปเหียอะ คนเฮาก็มีอยู่เช่นนี้แหละ ระหว่างตางก็เลยถามคนตี้มาเถิงว่าป้อแม่ของนางก็เลยบ่ฮู้จะไปจาใด ก็เลยจะปิ๊กไปบ้านเดิมของตั๋วเก่า ก็ถามว่าแม่ของเฮาอยู่ก่อ ป้อของเฮาอยู่ก่อ เออ แม่นางตะคืนนี้ไปใบ้ม่านเศรษฐี เรียบร้อย บ่เหลือหยังสักอย่าง นางก็เลยตกสะลั่งพลั้งเพิด ผ้าก็หลุดลุ่ยออกสรีระร่างก๋าย เดินไปบ่มีสติสัมปชัญญะ ก็เดินไปบ่ได้สติไปเถิงวัดเชตวัน ปอไปเจอพระอานนท์ พระอานนท์ก็ห้ามบ่หื้อเข้าไป พุทธเจ้าก็ทรงอนุญาตหื้อเข้าไป พุทธเจ้าก็ตรัสกับนางว่า กลับได้สติเถิดนาง แค่นั้นแหละ ก็กลับได้สติ พอกลับได้สติ พอหันตั๋วเก่าบ่มีเสื้อบ่มีผ้า ก็นั่งอายอยู่ สักพักก็มีคนโยนผ้านุ่งหื้อได้ใส่ แล้วก็หลุด ในที่สุดก็ได้หลุดป๊นจากภวังควิตก ก็คือความตุ๊กข์ ก็ได้ธรรมะวิเศษ ได้บรรลุธรรม ได้บวชเป๋นภิกษุณีในพุทธศาสนา มีกำพระบาลีกล่าวเอาไว้ธรรมบทหน้าตี้ 61 ว่า จะตูสุ สมุทเทสุ ชะลัง ปริตตะกัง ตะโต พะหัง อัสสุ ชะลัง อนัปปะกัง ทุกเขนะ พุทธัสสะ นรัสสะ โสจะโต กิงการณา อัมมะ ตุวัง ปะมัชชะสีติ แปลว่า น้ำในมหาสมุทรทั้งสี่ยังมีประมาณน้อย น้ำต๋าของนรชนผู้อันตุ๊กข์ถูกต้องแล้วเศร้าโศกอยู่ บิดบ่ใจ้น้อย นักกว่าน้ำในมหาสมุทร แม่ แนะแม่ เพราะเหตุใดเธอจึงประมาทอยู่เล่า อันเนี้ย พระพุทธเจ้าเลยตรัสเอาไว้ นางก็ได้สติสะดุ้งตื่นฟื้นขึ้นมา เป๋นคนดีในก๋านสร้างสิ่งตี้ดีตี้งาม อันเนี้ยคือความประมาท ญาติโยมสาธุชน เพราะฉะนั้น ธรรมะในทางพระพุทธศาสนามีหลายบทหลายต๋อน กรรมอันใดตี้ทำแล้วบ่เกิดความเดือดร้อนในภายหลัง กรรมนั้นแลทำแล้วเป๋นกรรมดี กรรมใดทำแล้ว แล้วก็เดือดร้อนทีหลัง กรรมนั้นทำแล้วบ่ดีนะ ตัญจะกัมมังกะตังสาธุ ยังกัตวานานุตัปปะติ พุทธสะ พุทธ เป๋นพุทธพจน์นะ และแหมอย่างนึ่ง กรรมใดทำแล้วฮ้อนใจ๋ในภายหลัง กรรมนั้นบ่ดี เปิ้นฮ้องว่า นะตังกัมมังกะตังสาธุ ยังกัตวาอนุตัปปะติ เล่นหมากรุกอย่าเอาแต่ทุกข์ อย่าเอาแต่บุกอย่างเดียว เดินหมากรุกยังต้องคิด เดินหมากชีวิตอย่าบ่คิดได้อย่างใด ถ้าบ่มีสติ ถ้าสติบ่มา ปัญญาก็บ่มี เหนือฟ้ายังมีฟ้า เหนือคนยังมียอดคน ฉะนั้นจงอย่าประมาท ถ้าฮักจะทำจงทำเต็มตี้ ถ้าฮักจะดีจงดีถึงตี้สุด ถ้าฮักจะทำจงทำหื้อเต็มตี้ ถ้าฮักจะดีจงดีหื้อถึงตี้สุด โลกเฮานี้ยังมีแถมหลายอย่างตี้เฮาบ่ฮู้ อย่าไปฟัง อย่าไปเปิ้งคนผู้มีปัญญา ยึดธรรมะอยู่ตี้ไหนก็ชนะ ถ้าเปิ้งผู้มีปัญญา ยึดธรรมะอยู่ตี้ไหนก็ชนะ ทำสงครามอย่าหน่ายกลอุบาย ใช้ชีวิตอย่าหน่ายพิจารณานะ ทำสงครามอย่าหน่ายกลอุบาย ถ้าใช้ชีวิตอย่าหน่ายพิจารณา บ่มีอะหยังฮ้ายในวันตี้เฮาใจ๋ดี มีอะหยังดีในวันตี้เฮาใจ๋ร้าย เพราะฉะนั้น ไม่มีอะไรร้ายในวันที่เราใจดี ไม่มีอะไรดีในวันที่เราใจร้าย คนดีบ่จ๋ำเป๋นต้องทำเพื่อคนอื่น สำหรับคนดี มีใผเป๋นคนอื่น เพราะมามีแต่เฮานั่นแหละนะ สิ่งเล็กๆ ที่เรียกว่าความดี ทำบ่อยๆ ในสังคมก็จะน่าอยู่ สิ่งเล็กๆ ที่ฮ้องว่าหันแก่ตั๋ว ทำบ่อยๆ สังคมก็ล่มสลาย ใช้อารมณ์ในการแก้ปัญหา จะพบปัญหาอยู่เรื่อยไป ใช้ปัญญาในการแก้ปัญหา จะพบวิธีแก้ไขปัญหาอยู่ทุกที่ตี้จะไป ทางโลกสอนหื้อคนคิดบวก พระพุทธเจ้าสอนหื้อคนคิดถูกนะ ทางโลกสอนหื้อคนคิดบวก พระพุทธเจ้าสอนหื้อทุกคนคิดถูก ถ้าเป๋นพุทธบริษัท พุทธศาสนิกชน พุทธศาสนิกเมธี ทำแบบนี้ คิดแบบนี้ วิถีชีวิตเฮาก็จะเจริญก้าวหน้า ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ก๋านนอนเป๋นอิริยาบถใหญ่สำหรับคนเฮาทุกคน ได้เถิงเวล่ำเวลา เฮาก็จะได้เข้าสู่นิทราคือก๋านหลับ ก่อนจะหลับก็ต้องนอนเหียก่อน นอนหลับเข้าสู่นิทรา บ่ใจ้เข้าสู่นิทราแล้วนอนหลับนะ นอนเสียก่อนแล้วเข้าสู่นิทรา พุทธเจ้าสอนหื้อเฮาฮู้จักใจ๊ก๋านนอน ทำสมาธิแห่งอิริยาบถนึ่ง นอนตะแคงขวาแบบสีหไสยาสน์ หายใจ๋เข้าก็ฮู้ หายใจ๋ออกก็ฮู้ 100 หน 1,000 หน นอกเหนือจากก๋านทำสมาธิแบบนั่ง แบบเดินจงกรมแล้ว เป๋นก๋านใจ๊ก๋านนอนบริหาร จิตใจ๋จะสะอาดผ่องใสงดงาม บ่หยาบกระด้างก้าวร้าวนะ ก๋านไหว้พระก่อนนอนเป๋นรูปแบบวิถีชีวิตอันงดงามของชาวไทยมาตั้งแต่โบราณ ว่าโดยรูปแบบก๋านไหว้พระก่อนนอน ยึดแบบมาจากก๋านทำสมาธิ แต่แทนตี้จะใจ๊วิธีนั่งบริกรรมคำใดคำนึ่ง เช่น พุทโธ สัมมาอรหัง นอนหนอ นอนหนอเนาะ พองหนอ ยุบหนอ แล้วแต่เฮาจะเอาจริตอันใด เอาตั๋วใดเป๋นตั๋วตั้งเนาะ เพื่อเป๋นสื่อ คือเข้าเถิงความสงบ ก็ใจ๊ก๋านไหว้พระสวดมนต์เป๋นอุบาย ก๋านไหว้พระสวดมนต์ก่อนนอนจึงเป๋นวิธีก๋านเข้าสู่สมาธิต๋ามวิถีชีวิตแบบไทยมาแต่โบราณ มาแต่โบราณอย่างใด เพื่อเป๋นสื่อเข้าสู่ก๋านหลับอย่างสบาย บ่กระสับกระส่าย กระวนกระวายนะ เพราะฉะนั้นเมื่อหลับบ่ฝันฮ้าย ตื่นก็สดใส สดชื่น บ่ง่วงซึม เป๋นตี้ฮักของเตวดาและมนุษย์ตังหลาย เมื่อจักหันเหตุฮ้ายในชีวิต ก็ทำหื้อเกิดนิมิตฮู้ล่วงหน้า ตี้ฮ้องกั๋นว่าเทวสังหรณ์ หรือเทวดาบอกเหตุล่วงหน้า เฮาก็คือก๋านฝัน วันนี้จะอู้หื้อญาติโยมฟังเป๋นข้อตี้นึ่ง คัมภีร์ในทางพระพุทธศาสนาได้กล่าวเถิงสาเหตุตี้ทำหื้อคนเฮาฝันไว้สี่ประก๋าน ญาติโยมอาจจะได้ยินครูบาอาจ๋ารย์บางวัดเปิ้นว่าไปแล้วเนาะ อาตมาภาพก็จะมาทบทวนเพิ่มเติม เสริมแต่ง ประคับประคองหื้อญาติโยมฟังแถมรอบ ฝันมีอยู่สี่อย่าง นึ่ง ธาตุโขภะนะ สอง อนุภูตบุพพะ สาม เทวตูปสังหรณ์นะ แล้วก็สี่นะ สี่แหมอย่างนึ่งก็คือบุพพนิมิต นึ่ง ธาตุโขภะ ก็คือธาตุในร่างกายกำเริบ ปั่นป่วน หรือเกิดจากความผิดปกติของร่างกาย อันมีสาเหตุมาจากการเปลี่ยนแปลงของธาตุในร่างกาย ความฝันเช่นนี้มักจะเกิดขึ้นเมื่อนอนผิดท่า หรือป่วยไข้บ่สบาย จนบางครั้งทำหื้อนอนละเมอเพ้อพก จับบ่ได้สับเหมือนกั๋น ขาดสติเนาะ บางทีก็ฝันมักจะเป๋นเรื่องตี้ทำหื้อเกิดความสะพรึงกั๋ว ผีอำ เสือไล่ หมาไล่ขบ งูฉก ตลอดจ๋นอินทรีโผล่เข้าใส่อะ อย่างฝันว่าตกจากภูเขา ตกจากเฮือน ตกจากตี้เก้าอี้อย่างอั้นอย่างอี้นะ เสาะลอยไปในอากาศเหมือนเหาะเหินเดินอากาศได้ ถูกภูตผีปีศาจยักษ์มารวิ่งไล่ ถูกสัตว์ร้าย เสือจ๊างหรือโจรผู้ร้ายวิ่งไล่นะ ฆ่าฟันเป๋นต้น ในขณะตี้ล่นหรือวิ่งเนี่ย มีความฮู้สึกว่าวิ่งได้จ๊านัก จ๊าจ๋นบางครั้งเฮาต้องกระโดดสองขาแทนวิ่ง เมื่อหนีจากสิ่งตี้น่าสะพรึงกั๋ว พอตื่นขึ้นมาแทบขาดใจ๋เมื่อวิ่งมาด้วยความเร็วหลายสิบกิโล อันนี้คือธาตุกำเริบเนาะ สอง อนุภูตบุพพะ ฝันเนื่องมาจากอารมณ์ตี้ได้ประสบมา ความฝันชนิดนี้เกิดจากจิตตี้หมกมุ่นครุ่นคิด อู้เรื่องเงิน อู้เรื่องทอง เล่าขวัญคนนั้นคนนี้เนาะ เอามาฝันเถิงเนาะ กึ๊ดเถิงอดีตคนฮัก กึ๊ดเถิงคนเกยใก้ชิด คนคอยเคลียร์ เคลียร์คอ รอคอย คอยรอ อย่างกั๋นหย่อมหัว ตี้เกยอยู่ตวยกั๋นมา เกยกิ๋นน้ำแก้วเดียวกั๋น เกยนอนเตียงเดียวกั๋นเนี่ย ล้มหายต๋ายจาก หนีห่างจางหายกั๋นไปอะ กึ๊ดเถิงคนนั้นคนนี้ คนเฮาต้องมีอดีต คนตี้ไม่มีอดีตคือคนตี้ต๋ายแล้ว และคนตี้ยังไม่เกิดเท่านั้นเองนะ และก็ผีบ้าเนาะ เมื่อเหตุการณ์นั้นมาปรากฏในความฝันก็ฝันหาเขาคนนั้น คนคนนี้ คนคนนั้นอยู่เรื่อยๆ อันนี้อนุภูตบุพพะ อารมณ์ตี้ได้อู้ตี้ได้ เปิ้นฮ้องว่าข้อมูลเก่ายังอยู่เอกอะ อันนี้เปิ้นว่ามันบ่รีไซเคิลนะ เพราะฉะนั้นประการตี้สาม เทวตูปสังหรณ์ ก็คือเทวดานำมาเป๋นเหตุทำจะเล่าเรื่องเหตุก๋ารณ์อันนั้นอันนี้หื้อเฮาเนาะ ความฝันนั้นอาจจะเป๋นไปต่างๆ อำนาจดลบันดาล เทวดาฮักใคร่ปรารถนาจะหื้อคุ้มครองฮักษา จะดลบันดาลหื้อ ก๋านตี้จะฝันดีเป๋นฝันดีต๋ามอำนาจของเทวดานั้น ผู้ฝันต้องเป๋นตี้ฮักของเทวดาและมนุษย์ตังหลายตวย ก๋านจะเป๋นตี้ฮักของเทวดาและมนุษย์ตังหลาย ก็ต้องเป๋นผู้มีตาน ก๋านหื้อแบ่งปันสิ่งของต๋ามโอกาส มีศีล ทำความสะอาดก๋าย ทำความสะอาดกำอู้ ทำความสะอาดจิตใจ๋ ความสงบเสงี่ยมอ่อนน้อมถ่อมตน บ่หยาบกระด้างก้าวร้าว อวดดื้อถือดี ดูหมิ่นเหยียดหยาม เลือกตี้ฮักมักตี้จัง ต่อหน้าดี ลับหลังยี่เขี้ยวเบ้ยวปากใส่กั๋น เอาความคนนั้นไปเล่า เอาคนนี้ไปอู้แหละ มีธรรมอันงามนะ คือหมั่นฝึกหัดขัดเกลาตนตั๋วหื้อจิตใจ๋ใสสะอาด คัมภีร์ในทางพระพุทธศาสนา เปิ้นกล่าวเอาไว้ว่า ผู้มีศีลธรรมอันงาม ย่อมจะทำหื้อเฮาต้านตังหลายเป๋นคนดีนะ เป๋นคนดี เป๋นคนมีศีลาจารวัตรอันงดงาม เป๋นตี้ฮักของเทวดาและมนุษย์ตังหลาย ผู้มีศีลธรรมอันงาม อย่าว่าแต่มนุษย์เลยตี้ฮัก เทวาอาฮักสัมภเวสี ก็ชื่นชมปรากฏในตั๋วเฮา เปิ้นบอกว่าพระอินทร์ก็ชื่นชม พระพรหมก็อนุโมทนา เทวดาก็ฮักษา สัมภเวสีก็คุ้มครอง อันเนี้ย ถ้าเฮามีศีลมีธรรม มีศีลาจารวัตรอันงดงาม ประการต่อมาก็คือบุพนิมิต ลางบอกเหตุเกิดขึ้นก่อน เป๋นความฝัน เกิดขึ้นด้วยอำนาจของกุศล อำนาจปาปธรรม หรือบุพนิมิตแห่งก๋านทำ ก๋านตี้จะต้องเสวยผลแห่งบุญกุศลตี้เป๋นฝ่ายดี และเป๋นบุพนิมิตแห่งก๋านตี้จะต้องเสวยผลของเฮาต้านตังหลาย ตี้เฮาต้านตังหลายได้เป๋นคนดี ความฝันนี้เรียกว่าบุพนิมิต เป๋นผลสืบเนื่องมาจากอำนาจบุญและบาปตี้ใผๆ นั้นได้สั่งสมอบรมกั๋นมา จึงนำมาเสนอหื้อญาติโยมสาธุชนได้พิจารณา สำหรับวันนี้ก็คงจะมีรายละเอียดไว้เต้าอี้ วันพูกค่อยว่ากั๋นต่อไป พอเวลาก็ใก้จะหมดแล้ว ก่อนนำรายการจากท่านไปก็ขอบอกเอิ้นเจริญพรเน่อ เจิญร่วมทำบุญเป๋นเจ้าภาพกองกฐินของวัดจ๊างก๊ำในวันตี้ 23 ตุลา 2564 2564 กอง กองละ 99 บาท จะเป๋นเจ้าภาพผ้าไตร ตุ๊เจ้าก็เหลือแถมสี่ไตร ไตรละ 1,600 บาท จะเป๋นเจ้าภาพเครื่องอัฐบริขาร เครื่องบริวารกฐิน ก็สามารถแจ้งความประสงค์จำนงหมายได้ จะเป๋นเจ้าภาพใบละกาหรือป้านลม ก็ยังแถม 15 ตั๋ว ตั๋วละ 4,500 บาท จะเป๋นเจ้าภาพนาคตันหรือคันทวยก็ยังแถม 15 ตั๋ว กระดิ่งก็ยังแถม 60 แก่น แก่นละ 499 บาท บัดนี้สมสมัยได้เวลา ขอนำรายการจากท่านไปก่อน อภิวาทานาสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร การเกิดเป็นทุกข์ เหตุทำให้เกิดทุกข์ ช่องทางดับทุกข์ นั้นคืออุเบกขา อริยสัจสี่ รวมความได้เห็นปัญญา ส่องฉายบัญชา ในภาวะจิตใน โลกิยธรรม โลกุตรธรรม จุดเชื่อมที่นำเจริญสมาธิใจ โคตรภูญาณ เชี่ยวชาญมั่นคงสดใส ปัจจัตตังใช้ อย่ามัวเดียดฉัน มิตรสัมพันธ์จะคลาย ทุกวันโลกนี้มันเป็นความจริง ต้องต่างพึ่งพิง แล้วจึงสมหมาย